เดือน 10 เหนือ เดือน 8 ใต้ แรม 12 ค่ำ ก็วันนี้ก็เป๋นวันศุกร์ วันสุดท้ายของสัปดาห์ ในก๋านทำก๋านทำงานของข้าราชก๋าน สถานก๋านศึกษาต่างๆ วันนี้ได้มาปบปะกับญาติโยมในคลื่น 100.25 ของคณะสงฆ์อำเภอฝาง และก็ได้เกาะเครือข่ายไปหลายแหมสถานี ตี้เปิ้นได้เปิดบริก๋านเกาะเครือข่าย หื้อแก่ป้อแม่ปี้น้องศรัทธาสาธุชน ได้ฮับทราบฮับฟังจากเมืองฝางนะ เมืองฝางวันนี้ วันนี้อากาศตี้เมืองฝาง ก็ต๋อนเย็นก็ครึ้มๆ ทำท่าฝนจะตก ก็เหือดหายไป ก็ทำหื้อบรรยากาศก็ชุ่มชื่นเบิกบานแจ่มใส ก็ฟ้าฝนตี้ตกลงมาหลายตี้หลายตาง ก็นับว่าเป๋นก๋านต่อเนื่องของก๋านฟ้าฝนตี้ตกลงมาตั้งแต่เดือนพฤษภา ญาติโยมเข้ากล้าไร่นา พืชผักผลไม้ ผักไม้ไส้เครืออะหยังก็วึดขึ้นมาเน่อ เขียวขจีไปทั่วๆ เมื่อวันตี้ 15 นี้ญาติโยมก็ได้เดินทางไปจังหวัดน่าน ไปร่วมในก๋านทำบุญในงานศพพระเดชพระคุณ อดีตท่านเจ้าคณะจังหวัดน่าน วัดภูมินทร์ ก็ไปนอนพักในคืนวันตี้ 14 ก็ทำหื้อฟ้าฝนตกลงมากลางค่ำกลางคืนก็เขียวชอุ่มไปทั่ว ก็ดีอกดีใจ๋กับป้อแม่ปี้น้องศรัทธาประชาชน ว่าเฮาได้ทำไร่ไถนากั๋น ปลูกข้าวปลูกกล้ากั๋นไปทั่ว เมื่อศรัทธาญาติโยมท่านสาธุชน ปี้น้องสิบซาวจาวบ้าน มีก๋านมีงานทำ ในก๋านทำกสิกรรมก๋านเพาะปลูก ก็ยังความดีอกดีใจ๋กับคณะพระเจ้าพระสงฆ์ ตี้เป๋นผู้นำตางจิตตางวิญญาณของศรัทธาญาติโยม ถ้าเกิดฝนแล้งแห้งขอด ฟ้าบ่ตก ฝนบ่ตกต๋ามถูกต้องต๋ามฤดูกาล ก็ทำหื้อวิตกกังวลว่า เออ เยียะจาใดจะหื้อฟ้าฝนตกลงมา ทำหื้อข้าวกล้าไร่นาของป้อแม่ปี้น้องศรัทธาได้ปลูกได้ฝัง พระเจ้าพระสงฆ์ต่างตี้ต่างแดนต่างอำเภอต่างจังหวัดก็ร่วมด้วยช่วยกั๋น เอาธรรมเตสน์พ่อง เอาสวดโยโกฮ้องคาถาขอฝนพ่อง เปื้อหื้อฝนตกลงมา อันนี้ก็ได้ทำกั๋นมาโดยตลอด ดังตี้ได้เตสน์ธรรมคาถาปาช่อนพ่อง ปารมีปัญจันทร์พ่อง เอามาเตสน์หื้อศรัทธาญาติโยมต้านตังหลาย แล้วก็สวดโยโกฮ้องเป๋นมังคละ ก็ดีอกดีใจ๋ละญาติโยมนะ เข้าวัสสามาได้สองศีลนะ ศีลเข้าวัสสา แล้วก็ศีลแรม 8 ค่ำ ผ่านป๊นไป แล้วก็ศีลเดือนดับก็จะเกิดขึ้นในวันตี้ 20 ญาติโยมต้านสาธุชนตังหลายก็คงจะได้ปากั๋นไปทำบุญสุนตานตี้วัดวาอาราม ตี้เกยไปไหว้ไปสา บางต้านบางหมู่บางคณะ ก็ได้ไปตานเตียนตานผ้าอาบน้ำฝนหลอดไฟ จตุปัจจัยต่างๆ เปื้อเป๋นก๋านบำรุงพระพุทธศาสนา เป๋นสิ่งตี้น่าอนุโมทนาเป๋นอย่างยิ่ง แต่ก๋านไปวัดไปวาเข้าวัสสาในปี๋นี้ก็ผิดแผกแตกต่างออกไป บ่เหมือนกับปี๋ตี้ผ่านป๊นมา เพราะว่าเฮาต้องเฝ้าระวัง เฝ้าระวังรักษา เกี่ยวกับสุขภาพร่างกาย เพราะว่าโรคโควิด 19 เนี่ย เปิ้นก็จ๋ำกัดจ๋ำเคียว่า เออ เฮาต้องเฝ้าระวัง กาดอย่าไปหื้อมันตก ถึงแม้ว่าประเทศไทยจะได้รับผลกระทบน้อย เพราะเฮาเฝ้าระวังกั๋นอยู่ ป้องกั๋นบ่ตั้งอยู่ในความประมาทพลาดพลั้ง จ๋นว่ามีคนเสียชีวิตน้อยในเอเชียของเฮา ในโลกของเฮา คนไข้คนป่วยก็น้อยกว่าประเทศอื่น แต่บ่าเดี่ยวนี้ ในระลอกตี้สองนี่น่าอันตรายญาติโยมเนาะ ต่างประเทศก็ก่ำลังระบาดกั๋นอยู่อย่างหนัก อย่างประเทศสหรัฐอเมริกา ประเทศบราซิล ใก้เข้ามาก็ประเทศอินเดียเนี่ยญาติโยม นะ ระลอกสองนี่มันจะระบาดรุนแรง เพราะว่าเปิ้นก็ต้องก๋านเปิดประเทศ ต้องก๋านทำมาค้าขาย จ๋ำหน่ายจ่ายแลกหื้อป้อแม่ปี้น้องได้ทำมาหากิ๋น เพราะว่าในช่วง 2-3 เดือนตี้ผ่านมา เฮาก็อยู่กับบ้านกับจอง เปิ้นคัดกรองต่างๆ แต่บ่าเดี่ยวนี้ก็ยังป่อยบ่แต๊เตื้อญาติโยม ก็ต้องระมัดระวัง เพราะว่าวัคซีนตี้จะฉีดป้องกั๋นโรคโควิด 19 เนี่ย ก่ำลังคิดค้นกั๋นอย่างเต็มตี้ เปิ้นทดลองตังลิงตังสัตว์เดรัจฉาน แต่ว่าทดลองกับคนเนี่ยยังบ่มีเตื้อ และทางนิติวิทยาศาสตร์ ทางกรมก๋านแพทย์อนามัยทั่วโลกก็ต้องคิดค้นกั๋นอย่างเต็มตี้ เพื่อจะหาวัคซีนตี้จะมาระงับก๋านเผยแพร่ของโรคโควิดนะ ทั้งวัคซีนยาต้าน ทั้งยารักษาเนี่ย รักษาก็วิจัยกั๋นเต็มตี้ญาติโยม แต่นั่นแหละ ทั้งหลายทั้งปวงก็อยู่ตี้ความบ่ประมาทญาติโยม บ่ประมาท หื้อระมัดระวังก๋านดำเนินชีวิตของคนเฮา บ่าเดี่ยวในโลกเนี่ย มันติดโรคนี่ไป 10 กว่าล้าน มีคนต๋ายไปประมาณ 300,000 กว่าคนแล้วญาติโยมเนาะ 300,000 กว่าคนหลายประเทศ และอาตมาก็มานั่งกึ๊ดนั่งนึกตึกตรองดูว่า โอ้ มันเป๋นจาใดจ๋ำเพาะตี้จะมาฆ่ามาพร่าเอาชีวิตของมนุษย์คนเฮา สัตว์อย่างอื่นเนี่ยมันบ่ต๋ายนี่ญาติโยมนะ เป๋นหมู เป๋นหมา เป๋นเป็ด เป๋นไก่ เป๋นนก เป๋นสัตว์เดรัจฉานนี่บ่เป๋นหยังเฮ้ย โห แล้วจะเป๋นจาใดมาเป๋นกับคนเนี่ย ก็มานั่งนึกตึกตรองดู โอ้ เป๋นว่าคนเฮาเนี่ย มันจะล้นโลกนะ กำว่าจะล้นโลกเนี่ย และคนเฮามนุษย์อยู่ตวยกั๋น อยู่ก็บ่เป๋นปกติสุข มักจะฮึ่มฮึ่มฮึ่มใส่กั๋น แย่งอำนาจ แย่งความเป๋นอยู่ แย่งกั๋นกิ๋น แย่งกู้กั๋นสังวาส ประเทศมหาอำนาจก็จะฮึ่มฮึ่มใส่กั๋น ทีนี้โรคโควิด 19 เนี่ยมันก็มาเป๋นปีศาจร้าย ญาติโยมมามองว่าบ่ได้ก๋านละ ต้องสั่งสอนหมู่นี้พ่อง เออ สั่งสอนพ่อง โรคนี้ก็เริ่มระบาดนะญาติโยม เมื่อโรคมันระบาดไปทั่วโลก ประเทศน้อย ประเทศใหญ่ ประเทศมหาอำนาจ ก็ต๋อนนี้ก็มาหันหน้าเข้าหากั๋น วิจัยหายุกหายา วัคซีนตี้จะเอามาแก้โรคภัยไข้เจ็บเนี่ย มันระบาดไปทั่ว ทั่วโลกน่ะ ญาติโยม จะต้องมีความสมานสามัคคี มนุษย์โลกเถิงจะอยู่ได้ ถ้าบ่อั้นเนี่ย แมงนี่มันจะล้างโลกจริงๆ ญาติโยม ถ้าป่อยปละละเลย ป่อยปละละเลย มันจะล้างโลก ล้างมนุษยชาติของเฮาเนี่ย หื้อมันหมดไปสิ้นไป เพราะฉะนั้นจะต้องมีความสมานสามัคคี ใผจะไปอวดดีอวดเก่ง ว่ามีอาวุธยุทโธปกรณ์ มีขีปนาวุธสามารถตี้จะทำลายล้างกั๋นเนี่ย แต่มาก๊านไอ้โควิดเนี่ย ญาติโยม ไอ้โควิด-19 เนี่ยมันร้ายแรงกว่าขีปนาวุธ ร้ายแรงกว่าระเบิดปรมาณู มันแทรกเข้าไปทุกตี้ทุกแห่งทุกหน เพราะฉะนั้นสังคมโลกตึงวัน ก็จะมองกั๋นว่าสิ่งสำคัญเฮาจะต้องจ้วยกั๋นละ จ้วยกั๋นละ มีความสมานสามัคคี มีความเป๋นอันนึ่งอันเดียวกั๋น มีความบ่ตั้งอยู่ในความประมาท แต่ประเทศชาติบ้านเมืองของเฮานี่ก็ยังโจคดี ญาติโยม เฮาฮู้เฒ่าฮู้ทัน ฮู้ตันฮู้แก้ เพราะว่าพระพุทธเจ้าก็สอนว่า บึงเฮาเนี่ยตั้งอยู่ในความประมาท มีสติ มีความระลึกได้ มีความฮู้ตั๋วทั่วพร้อมว่าอะหยังเกิดขึ้น และเฮาจะป้องกั๋นได้จาใด นี่ก็มันอานิสงส์นะ ญาติโยมนะ อานิสงส์ตี้เฮาได้นับถือศาสนาอันเป๋นศาสนาตี้มีเหตุมีผล และก็เฮาก็ ศาสนาเฮาเนี่ยยังมีก๋านคุ้มครองด้วยเตวบุตรเตวดา เทพเทพาอารักษ์ บ้านเฮาเมืองเฮายังมีสิ่งศักดิ์สิทธิ์ปกป้องรักษาพระพุทธศาสนาของเฮา เนี่ยญาติโยม เฮาก็มานั่งนึกตึกตองดู โอ้ บ้านเฮาเมืองเฮานี่ เถิงแม้ว่าจะมีโรคภัยไข้เจ็บ ตี้ไหนเกิดขึ้นร้ายแรงรุนแรง ข้าวยากหมากแพง เกิดทุพพิกขภัย ฝนแล้งแห้งขอด ศาสนาพุทธก็มีคำสอนของพระพุทธเจ้า ได้บอกได้กล่าวได้ตี้ได้เตื๋อน ในสมัยครั้งพุทธกาลก็เช่นเดียวกั๋นญาติโยม ก็เกิดมีโรคห่า เกิดมีน้ำท่วมน้ำนอง เกิดคนต๋าย อย่างตี้กรุงไพศาลีเป๋นต้นนะ มีคนต๋าย ลมต๋าย น้ำแล้งแห้งขอด ฝนบ่ตก เมื่อตกลงมาก็น้ำท่วมน้ำหยัง พระพุทธเจ้าก็หื้ออริยสาวก สาวกของพระองค์ไปจ้วยเหลือ ไปสวดมนต์ ไปสาธยายมนต์ร่วมกับเตพ ร่วมกับเตวดา คุ้มครองรักษา ก็ทำหื้อมีเหตุอันเกิดขึ้นเนี่ย อยู่รอดปลอดภัยกั๋นได้เน่อญาติโยมนะ อันนี้โดยอานิสงส์ตี้เฮาได้ประพฤติปฏิบัติ ได้ไหว้พระสวดมนต์ เอาคุณพระศรีรัตนตรัยมาเป๋นสรณะเป๋นตี้เปิ้ง พุทโธ ธัมโม สังโฆ นะโมสามจบ นะ ระลึกเถิงพระพุทธ พระธรรม พระสงฆ์ นอบน้อมเถิงองค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาก็อยู่ได้นะญาติโยมนะ มีสติ มีความฮู้ตั๋วทั่วพร้อม นี่เป๋นสิ่งสำคัญ และสิ่งสำคัญนั้นคือก๋านเตื๋อนกั๋นบอกกั๋น หื้อระมัดระวัง อย่างเช่นเฮาไปวัดไปวาในช่วงเทศกาลเข้าพรรษา ทางกระทรวงสาธารณสุข หรือตั้งแต่ก๋านปกครองของสงฆ์ มหาเถรสมาคม สำนักงานพุทธศาสนาแห่งชาติ ก็ได้มีหนังสือหนังหาส่งไป เถิงพระปกครองระดับภาค ระดับจังหวัด ระดับอำเภอ ต๋ำบลว่า จะไปวัดไปวานะก็ระมัดระวังอยู่กั๋น ห่างกั๋นปอสมควร แล้วก็บ่หื้อคลุกคลีกั๋นอยู่เกินเมินนานญาติโยม หรือเฮาต้องป้องกั๋นใจ๊แมส ใจ๊ผ้าปิดจมูกปิดปาก เฮาก็ได้ปฏิบัติกั๋นแต๊ และบ้านเฮาเมืองเฮาก็ได้จ้วยกั๋นแต๊นะ จ้วยกั๋นแต๊จาใด เกิดทุพพิกภัยอย่างนี้เกิดขึ้น เฮาก็จ้วยกั๋น บริจาคให้ฮอม ด้วยปัจจัยสี่ คืออาหารก๋านกิ๋น ตังผ้าผ่อนต้อนสบาย ยารักษาโรค และจตุปัจจัยได้ให้ได้ฮอม ได้ทำสำรับกับข้าว บ่ว่าตุ๊เจ้าพระสงฆ์ฆราวาสญาติโยม แม้แต่สถาบันพระมหากษัตริย์ ท่านก็ได้ออกไปจ้วยเหลือปี้น้องประชาชนทุกหมู่ทุกเหล่า เนี่ย ความเสียสละคนเฮา เสียสละนี่ก็เปื้อหื้อป๊นวิกฤตภัยอันเกิดขึ้นในโลก ในประเทศของเฮานี่หื้อมันผ่านป๊นไป แต่เปิ้นก็ยังวิจัยออกว่ามันจะยาวอยู่เน่อ ญาติโยม มันจะยาวอยู่ ปะไปสิ้นปี๋หรือว่าปี๋ใหม่ 2564 ปู้นก็ยังบ่แน่นอนเตื้อ เพราะว่าแมงนี่มันบ่หันตั๋ว มันเป๋นปีศาจร้าย ทำลายมนุษยชาติ มนุษย์คนเฮา เพราะฉะนั้น เฮาก็จะต้องป้องกั๋น ป้องกั๋นดูแลหื้อก๋ำลังจิตก๋ำลังใจ๋กั๋น ใผมีอย่างดีก็มาเสกซ้อมย้อมยศซึ่งกั๋นและกั๋น ตางอาตมาภาพนี่ก็มีส่วนตี้จะจ้วยเน่อ แป๋งน้ำมนต์พ่อง เตสน์ธรรมพ่อง หยังพ่อง หื้อแก่ศรัทธาญาติโยม แต่นั่นแหละญาติโยมเฮาจะมาทุกวันศุกร์ ก็ศุกร์บางศุกร์ก็ขาดไปเหีย เมื่อศุกร์ตี้แล้วนี่ก็ได้อาราธนา ท่านพระครูเกษมศีลสัมพันธ์ วัดคูหาวลีเกษมสันปัญญาง ซึ่งเป๋นครูบาอาจ๋ารย์ลูกศิษย์ลูกหาก็ได้นำพามาหื้อธรรมะแก่ศรัทธาญาติโยม สองสามศุกร์ละ บ่อุทะดังใจ๋เนาะ มาปะมาปบกั๋น บางทีก็เครื่องเสียงพ่อง อินเทอร์เน็ตพ่อง ส่งไปบ่เถิงกั๋น ญาติโยม ก็จะต้องขออภัย ถ้าวันใดได้มาก็อู้จ๋ากั๋นไปเอี้ยะนะ บ่มีธรรมะอันลึกซึ้งแต่ประการใด นอกจากมาเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อแก่ศรัทธาญาติโยม วันนี้ก็จะมีธรรมมาแหมผูกเน่อญาติโยม อันนี้เป๋นธรรมสอนนะ ธรรมสอน ธรรมเตือนสติ ธรรมพิจารณาเถิงสภาพของความเป๋นจริง ว่าก๋านเกิดก๋านดับสังขารธรรม วันนี้เอาเรื่องของปัญหาดอยหนีบ จะมาเตสน์มาเตสนาหื้อศรัทธาญาติโยม เพราะว่ามีคนตี้ต้องก๋านจะฟังว่า เออ ตุ๊ลุงลองเอาปัญหาดอยหนีบ มาเตสน์หื้อฟังแหมสักเตื้อลอ ในช่วงเข้าวัสสา เอ ก็จะได้นำมาเน่อ มาทดแทนในก๋านเตสน์ธรรมก๋างพรรษาเนี่ยญาติโยม ก๋างพรรษานี้แม้แต่ว่าอาตมาอยู่ในวัด ก็พยายามหื้อลูกศิษย์ลูกหาได้เตสน์ได้เตสนา ก็พลิกแพลงเปลี่ยนแปลงไป คือเฮาจะมาวัดกั๋นในภาคเจ๊าจบ ประมาณบ่เกินบ่ายโมงญาติโยม คือมาเถิงเมื่อเจ๊าแล้วก็มาใส่ขันข้าว ใส่ขันข้าวตอกดอกไม้ เสร็จพร้อมแล้วก็ฮับบิณฑบาต บิณฑบาตแล้วก็ฮับศีลฮับปอน ก่อนจะฮับศีลฮับปอนเนี่ยมีธรรมเตสนาแบบปื๊นเมืองหรือแบบปาฐกถาธรรม ก่อนจะฮับศีลฮับปอนในภาคเจ๊า ก็บ่เกิน9 โมงเกิ่ง ญาติโยมนะ 9 โมงเกิ่ง เมื่อเตสน์ธรรมเสร็จเรียบร้อย ฮับศีลฮับปอน หื้อปอนเสร็จสัตว์เรียบร้อย พระเจ้าประสงค์ก็ไปฉันภัตตาหารเจ๊า อาหารบิณฑบาตตี้มันนักหนาปาปานตี้ญาติโยมนำไปถวาย มันเกินกว่าสมณะจะบริโภค ทั้งพระสงฆ์องค์นี้ก็มอบคืนไป หื้อแก่ศรัทธาญาติโยมตี้ไปวัดไปวา เอ้า วันนี้กิ๋นข้าวงายตวยกั๋นเน่อ กิ๋นข้าวงายตวยกั๋นเสร็จสัตว์เรียบร้อย ธรรมก็ได้ฟังละ ไส้ก็เต๋มละ ก่อนจะลากั๋นก็มีก๋านสวดกรรมฐานปื๊นเมือง ญาติโยม สวดกรรมฐานปื๊นเมือง พิจารณาสังขารร่างกาย นั่งเจริญสมาธิภาวนา หยาดน้ำยังกิญจิปื๊นเมือง วันตาน้อยวันตาหลวงลาพระกลับกั๋น ปิ๊กกั๋นได้เกิ่งวันนะ ญาติโยมนะ ญาติโยม เพราะว่ามาประมวลแล้วเฮาจะอยู่กั๋นเถิงค่ำ 4-5 โมง และคนฟังธรรมในปัจจุบันนี้ก็เหลือก้าหมู่เก่า หมู่เก่าก็บ่ใค่สมบูรณ์เต้าใด ญาติโยม บางทีลูกหลานไปส่งตี้วัดตี้วา จะขึ้นจะลงบันไดศาลาก๋านเปรียญก็โกะกะนะโม จะขึ้นวิหารก็โกะกะนะโม นั่งแตบก็บ่ได้ นั่งพับเพียบก็บ่ได้ ต้องนั่งเก้าอี้ ก็เลยเปลี่ยนนโยบายก๋านเตสน์ธรรมแสดงธรรมก่อน 11 โมงอะ ญาติโยม ก่อนฉันเจ๊า เสร็จสัตว์เรียบร้อย คนเฒ่าก็ได้ฟัง คนหนุ่มก็ได้ฟัง ตะลำหมังเคิ่มก็ได้ฟังธรรมะ แบบปี้น้องไตใหญ่เปิ้นจะไปทำบุญสุนตานกิ๋นข้าวงายแล้วไปก็เสร็จสิ้นพิธีบ่ายโมงนี่ ใผจะนอนจองนอนวัดก็อยู่กั๋นต่อ เพราะว่าสำนักปฏิบัติธรรมตี้อำเภอฝางนี่ก็ตี้วัดพระบาทอุดมนี่ก็มีต่อ นอนจองนอนวัด ค่ำมาก็มีก๋านสวดมนต์แป๋ สวดมนต์แป๋ คนตี้ไปสวดมนต์แป๋เปิ้นก็ไปทุกศีลน่ะ ใส่แมส ใส่ผ้าปิดจมูกปิดปาก นั่งห่างกั๋น ก็ไหว้พระสวดมนต์แป๋ เดินจงกรมเจริญสมาธิภาวนา ก็บ่เกิน 3 ทุ่ม 9 โมงก็เสร็จพิธี ก็ปิ๊กไปหลับไปนอนพักผ่อนกั๋นตี้วัดตี้วา บางท่านบางคนก็จะนอนจองนอนวัดก็เป๋นเรื่องตี้ความสะดวก ตางวัดก็จัดก๋านหื้อความสะดวกแก่ญาติโยมท่านสาธุชนตังหลาย นี่เป๋นกิจกรรมในช่วงเข้าพรรษาตี้โควิด-19 ตี้มันระบาดเข้ามาเนี่ย เฮาก็ต้องจ้วยกั๋นเน่อ จ้วยกั๋น ญาติโยมทั้งพระเจ้าพระสงฆ์ ดูแลอาหารก๋านกิ๋น สำรับกับข้าว เฮาจะป้องกั๋นจาใด หื้อสุขภาพร่างก๋ายเฮาเนี่ย หื้อมันอยู่ตวยกั๋นเมินๆ นะ หื้ออยู่ตวยกั๋นเมินๆ เนี่ย จาใดจะป้องกั๋นโรคภัยไข้เจ็บเกิดขึ้น นี่เป๋นสิ่งตี้น่าอนุโมทนาตี้ญาติโยมได้ร่วมด้วยช่วยกั๋น เมื่อวันอาทิตย์ตี้ 12 ตี้ผ่านมานี่ ทางคลื่นวิทยุสีขาว สีขาวโดยก๋านนำของท่านพระครูอภิวัฒนวิกรม ปากตางเจริญ เปิ้นก็ปากั๋นไปตานเสาวิทยุ เสาวิทยุตี้วัดฝายหิน เพราะว่าเสาวิทยุอันเดิมน่ะมันเก่าแก่ค่ำค่าชรา บ่ใจ้ว่าก๋าตานก้าเสาวิทยุ ก็มันล้ำเปิงเถิงเสา ญาติโยม เป๋นเรื่องตี้ได้ประชาสัมพันธ์กั๋นว่าจะต้องไปตานเสา ก็ประชาสัมพันธ์ ญาติโยมก็ไปร่วมกิ๋นร่วมตานห่อข้าวติ๊ด ตางเมืองฝางก็ไปสองสามรถตู้ รถตู้บางคันก็ลืมข้าว 100 ห่อ ข้าว 100 ห่อ แป๋งไว้แจ๊ดดีอะ ลืมไปอะ ก็บ่เป๋นหยัง ตางปู๊นก็บอกว่าบ่เป๋นหยัง ไปเต๊อะ ตางเป๊ก็เอาไปแจกจ่ายแก่พระแก่เณรเรือนจ๋ำเรียบร้อย ญาติโยม ก็ตี้ไปกั๋นนั้นก็เป๋นจุดตี้เฮาได้ร่วมกั๋น เป๋นสามัคคีธรรม ธรรมะเกิดขึ้น ก็ได้เงินได้ปัจจัยก็ไปซ่อมแซมเรื่องของอินเทอร์เน็ต เรื่องของคอมพิวเตอร์ เรื่องของวิทยุ บางทีเครื่องมันเก่าค่ำค่าชรา มันประชาสัมพันธ์ออกไปบ่ได้เต้าตี้ควร บึดหยุด บึดยั้ง บึดเสียเนี่ย ก็เป๋นก๋านดีนะญาติโยม ได้ทราบข่าวว่าเปิ้นได้ปัจจัยเกือบจะ 300,000 บาท 300,000 กว่าบาท อันนี้เป๋นสิ่งตี้น่าอนุโมทนา ในวันตี้ 12 วันอาทิตย์ตี้ผ่านมา นี่เป๋นเรื่องธรรมะ เป๋นเรื่องก๋านเผยแผ่ เป๋นเรื่องก๋านเข้าเถิง เชิญชวนญาติโยมต่างคนต่างไป ไปมาแล้วก็ โอ้ ได้บุญได้กุศลกั๋นอย่างทั่วหน้า ได้ไปอนุโมทนา ได้ไปปะไปพบกับครูบาอาจ๋ารย์จัดรายก๋านคลื่นสีขาวหลายต๋นหลายองค์ แต่หลวงป้อบ่ได้ไปเนาะ บ่ได้ไป ต้องขออนุโมทนากับญาติโยม อันมีแม่น้องนะ แม่น้องปุ้น บ้านป่งสะหลี ปวกเวียงป่าเป้า เปิ้นก็ฝากอาหารเจ อาหารเจมา ฝากแคบหมูเจ น้ำพริกเจมา ฉันเรียบร้อยแล้วเน่อ ฉันเรียบร้อยละ โมทนาสาธุโตย อันนี้ก็เป๋นเรื่องของก๋านตี้เฮามีความสมานสามัคคีกั๋น และสำหรับเมืองฝางเฮานี่จะทำฟังธรรมะสัญจรปุ้นเน่อ วันเสาร์ตี้ 12 เดือนกันยายนนะ เดือนกันยายน ปวกวันเสาร์ตี้ 12 เดือนกันยา เดือนไหนปวกญาติโยม ตรงกับเดือน 12 เหนือ แรม 10 ค่ำ โอ้ เดือน 12 เหนือ แรม 10 ค่ำ วันเสาร์เน่อ วันเสาร์ ตี้ลานอนุสาวรีย์พระเจ้าฝางพนังสามผิว ก็จะได้กางเต็นท์จัดเวที เฮาบ่หื้อนั่งใก้กั๋น แล้วก็ผ่อเหตุก๋ารณ์ถ้ามันซึกซัก มันมาระลอกสองแมงโควิดนี่นะ ก็คงจะเคลื่อนย้าย ย้ายไป แต่เฮาจั้งไว้วันเสาร์ตี้ 12 เดือนกันยายน เดือน 12 เหนือ แรม 10 ค่ำ ก็เริ่มตั้งแต่บ่ายโมงเป๋นต้นไป จ๋นเถิงปุ้นน่ะ 4 โมง 5 โมง ปวกญาติโยม แต่ก็จะได้นิมนต์ครูบาอาจ๋ารย์ตี้จัดรายก๋านเดินทางมาก่อน มาจิมอาหารเมืองฝาง มาจิมเทพธิดาดอยกับน้องนางบ้านนา เทพธิดาดอย เทพธิดาดอยก็หน่อไล่นะกะ ยำใส่น้ำปู๋อะ น้องนางบ้านนากับเทพธิดาดอย เปิ้นมาจิมหน่อยำเมืองฝาง ญาติโยมก็เดินทางล่วงหน้ามาได้ มีโรงทานมีอะหยังนี่ก็ประชาสัมพันธ์กั๋นไว้เนิ่นๆ เน่อ ธรรมสัญจร คลื่นสีขาว ตี้คลื่น 100.25 ของอำเภอฝางเฮาจะจัดวันตี้ 12 12 เดือนกันยายน จ๋ำไว้เน่อญาติโยมเน่อ เปิดปฏิทินแล้วก็หมายเกียงไว้เอา ธรรมสัญจร รวมกั๋นตี้ลานอนุสาวรีย์พระเจ้าฝางพนังสามผิว วันนั้นก็เป๋นตี้สนุกสนานกั๋นญาติโยม ถ้าเหตุก๋ารณ์บ่เปลี่ยนแปลง โรคภัยไข้เจ็บบ่นักหนาปาป้าน ก็คงจะสำเร็จผล ก็จะมีรางวลรางวัลเป๋นวิทยุเป๋นหยังเนี่ย มาจกรางวัลกั๋นเหมือนกับตี้เฮาได้มาตานกั๋นเมื่อปี๋ตี้แล้วนะ ญาติโยมนะ อันนี้ก็ประชาสัมพันธ์กั๋นไว้ก่อน เอาละ อู้จ๋ามาเป๋นเวลาต๋อนนี้ก็ 8 โมงกับ 35 นาทีละญาติโยม เฮาจะมาฟังเพลงเมืองฝางเหียสักกำเนาะ เพลงเมืองฝาง เพลงครูบาเจ้าศรีวิชัย เพลงเมืองฝาง เสร็จเรียบร้อยแล้วก็หลวงพ่อก็จะมาปิ๊กมาเตสน์ธรรม หื้อแก่ศรัทธาญาติโยมได้รับทราบรับฟัง สุดท้ายนี่ก็จะสวดมังคละมงคลเน่อ ธรรมตี้จะเอามาเตสน์ในวันนี้คือธรรมปัญหาดอยหนีบ มันจะหนีบอย่างใด ญาติโยมก็ตั้งใจ๋ฟังกั๋น และในช่วงตี้เฮาฟังเพลงนี่ก็เปิดสายหื้อญาติโยมโทรมาหลังไมค์ก็ได้ ว่าเฮายังฟังกั๋นอยู่ก่อ หรือคลื่นตี้ไหนไปยังบ่เถิงอย่างใด ก็แจ้งผลก๋านรับฟังมาโตย 081 951 5864 เน่อ ขอเจริญพรในช่วงนี้ก่อน